హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్కై బ్లూ వ్లాగ్స్ 551. ఎలా ఉన్నారు అందరూ? నేనైతే బాగున్నాను ఫ్రెండ్స్. మీరు బాగున్నారు అనుకుంటున్నాను, బాగుండాలి కూడా. నేనైతే సదాగా ఇక్కడ మన నాయుడుపేట ఓల్డ్ బ్రిడ్జ్ డౌన్లో ఉన్న ఫ్లైఓవర్ కన్స్ట్రక్షన్ దగ్గరికి అయితే వచ్చాను ఫ్రెండ్స్, బ్లాగ్ కోసం. ఫ్రెండ్స్, ఇక్కడైతే చాలా హాయిగా ఉంది ఫ్రెండ్స్. చాలా ఏం ఫీల్ ఉంది ఫ్రెండ్స్. ఇక్కడ ఎత్తుగా ఇక్కడైతే వెహికల్స్ అంతా పోతూ మెయిన్ రోడ్ బైపాస్లో చాలా చాలా బాగుంది ఫ్రెండ్స్. ఇక్కడ నేను నడుచుకుంటూ పోతుంటే ఇక్కడ ఏదో పక్షులు ఉన్నట్టున్నాయి. చూద్దాం వెళ్ళి. దూరం నేను చూస్తే ఏదో పక్షుల్లాగా అవపడుతున్నాయి. ఆ పక్షులు దగ్గర పోయే కొద్దీ ఉండవు కదా, ఎగిరిపోతాయి కదా. ఏం ఫ్రెండ్స్ ఇవి అర్థం కావట్లేదు. మీకేమైనా తెలిస్తే కమెంట్ చేయండి ఫ్రెండ్స్, కమెంట్ బాక్స్లో. ఇంకా మన ఛానల్ని చాలామంది అయితే సబ్స్క్రైబ్ చేసుకోలేదు ఫ్రెండ్స్. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. మీరు లైక్ చేస్తే నాకు అది చాలా పెద్ద సపోర్ట్ ఫ్రెండ్స్. మన వీడియో అన్నది చాలామందికి అయితే వెళ్ళడం జరుగుతుంది. ప్లీజ్ లైక్ చేయండి. ఏంటి ఫ్రెండ్స్ ఇది అర్థం కావట్లేదు అసలు. అప్పా, పట్టుకుంటుంటే మెత్తగా ఉన్నాయి. చూడండి ఫ్రెండ్స్, ఇదే మన నాయుడుపేట నుంచి తిరుపతి వెళ్ళే ఫ్లైఓవర్ ఫ్రెండ్స్. చూసారా? అదిగోండి మన రిజిస్టర్ ఆఫీస్ దగ్గర దూరంగా మన నాయుడుపేటలోకే పెద్ద ట్యాంకీ ఫ్రెండ్స్. అయితే చూసారా? ఇది ఇక్కడ నుంచి డైరెక్ట్గా ఇటు నుంచి ఇట్లా ఇటు వెళ్ళిపోతుంది అనుకుంటాం ఫ్రెండ్స్. ఇది నెల్లూరుకి షార్ట్ కట్ అనమాట. అంటే డైరెక్ట్గా అక్కడి నుంచి నడుచుకుంటా రాకుండా ఇది మామూలుగా యాక్సిడెంట్స్ అవుతున్నాయని ఇటు నుంచి కట్ చేసి పంపించేస్తారు ఫ్రెండ్స్. ఇక్కడైతే ఈవినింగ్ టైమ్స్లో వస్తే చాలా ప్లీజెంట్గా ఉంటుంది ఫ్రెండ్స్. మంచి ఎయిర్ వస్తూ ఉంది, బాగుంది ఫ్రెండ్స్. ఇక్కడ చాలా ఫీల్ ఉంది ఫ్రెండ్స్, బాగుంది. ఫ్రెండ్స్, మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. షేర్ చేయండి, మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.